안녕하세요. 오늘은 봄철에 피어나는 머위꽃의 효능과 먹는 법에 대해 소개해드리겠습니다. 머위는 산과 들에서 흔히 볼 수 있는 식물로 특히 꽃은 맛과 향으로 다양한 건강 효능으로 주목받고 있습니다. 머위꽃에는 플라보노이드와 폴리페놀 성분이 풍부해 체내 활성산소를 줄이고 면역력을 높이는 데 도움을 줍니다. 기침, 가래, 천식 완화하는 데 좋으며 기관지를 보호해 환절기 건강관리에 유익합니다. 혈액순환을 원활하게 하고 염증을 줄여주는 효과가 있어 피로 회복에 도움이 됩니다. 머위꽃을 먹는 방법은 다양합니다. 어린 꽃봉오리를 데쳐서 나물로 무쳐 먹으면 쌉싸름한 맛이 입맛을 돋워주고 된장국에 넣어 끓이면 구수한 향이 어우러져 봄철 별미가 됩니다. 또 튀김옷을 입혀 바삭하게 튀기면 쌉싸름한 맛과 고소함이 어우러져 아이들 간식으로도 좋습니다. 건재약으로 관동화라고 부르며 말린 꽃대를 소량 넣어 차로 끓여 드셔도 좋고 살짝 데쳐 바싹 말린 꽃대를 가루내어 밥에 비벼 드시면 좋다고 합니다. 다만 머위꽃에는 미량의 알칼로이드 성분이 있어 반드시 데쳐서 섭취하는 것이 안전합니다. 오늘은 머위꽃의 효능과 먹는 방법을 알아봤습니다. 제철 머위꽃으로 맛도 즐기고 건강도 챙겨보세요. 감사합니다.